সং মোহয়ন হৃদ্ব্রজসুন্দরীনাং প্রেমবহিঃ। ভগবান শ্রীকৃষ্ণ বিয়ানে মন্দ্র নামক যন্ত্রগ শৃঙ্গার ধ্বনি করল, শৃঙ্গার ধ্বনি বুলিয়া মাততারা ঔহান করল। শৃঙ্গার ধ্বনি করানির অর্থহান এহান যে রাতিহান যে প্রভু বাহিরে আছে, অর্থাৎ প্রভু রাসলীলা করলগা, নিজর গোপীরে লইয়া, এরে উপর মাঝে যে কত ভবানীতা আইয়া বৃন্দাবনে গোকুলে আইয়া অমিতেও পারে বুলিয়া। আজি সেই মন্দ্র নামক যন্ত্র রুইল এবং সমস্ত ব্রজবাসী তার আকর্ষণ করা, মনহান আকর্ষণ করানির কাজে বুলিয়া, কৃষ্ণ প্রেমে তানুরে আপ্লুত করানির কাজে বুলিয়া ভগবান শ্রীকৃষ্ণ বিয়ানে এই যন্ত্র বাজিল। ওটা ইমা যশোদা কিতা নকরে? ইমা যশোদা গিথানকে এক প্রাণের নীলমণি তারে হবা করে কৃষ্ণরে সাজন করে দিল। পুঁথি পানি যেতা যেতা গুরুর আঘাত যেতেগা যে যে বস্তু লাগে যেতা যেতা এবং সমস্ত গোকুলে যত কৃষ্ণর লগর সখা আছিলা, ঔতা হাবি আইয়া নন্দ মহারাজার ঘরে তুলিলাগা ভক্তমণ্ডলী। এরপরে আমার প্রভু ইমা যশোদা গিথানকে সাউস কিতা ইতি করে দেনার পরে ভক্তমণ্ডলী প্রভু ঘরেত্ত নুকুলিল, ঘরেত্ত নুকুলানির পরে উঠানাত মাঝে এসারে ক্রম অনুসারে এন্তাকা যে ঘরেত্ত নুকুলানিয়ে যেতা নবলক্ষ ধেনু সহ অন্যান্য যেতা মানুষ আছিলা, ঔতা হাবি বনেতে যানার কাজে, বৃন্দাবনে বনাত মাঝে যানার কাজে বুলিয়া হাবি ঔ মাঝে পারেঙিয়া উবাইলা। নন্দ মহারাজ, আজি নন্দ মহারাজার যে চতুর্দিকে তার বাউন্ডারিগো যেহাত আছে, যেহাত মাঝে গান্তাহান আছে, যোগ অহাত, আজিকা নন্দ মহারাজায় আমি আমার মাদই গাঙে মাতরাং আরাঙ্গ বুলিয়া গান্তাহান বন্ধ করিয়া থসিল, যেই প্রভু নুকুলিল তাই। আজিকা ব্রজং সুপ্তমুখং ব্রজেন্দু ব্রজেন্দ্র নিষ্কাশিতৌ ক্ব ব্রজং সৌ ব্রজাৎ বিকর্ষন্ ব্রজবাসী লোকান্ বনায় বো ব্রজং সখী ব্রজেতি। রজো অম্বুভিঃ শম্ভুরপীচ্য বিধিদম্বুলীকরয়ুঃ পরাং শুদ্ধিং বুদ্ধীন্দ্রিয়নিচয়রুদ্ধিং বিধ বিদধাতি। লুলা পাইল্লা পাইল্লা রবি দুহিত্রী কৈল্লাথং মিলিতা গবাং শ্রেণী শ্রেণী ধূসরী দীপবেণী ব্রহ্মদাতি। অর্থাৎ এন্তারা ব্রজ বৃন্দাবনর দেখো সড়ক, যে সড়কগদে গিয়া বনহানদে যিতারাগা। সড়কর মাঝে এন্তাকার মুসে পারেঙাহান, কুম্পেইতে কুম্পেই বসিগা, আর দৌলি গেইও তাই পারেঙাহান, এসারে করিয়া তিন পারেং। তা ভক্তমণ্ডলী, আতিঙ্গাহাত মাঝে, শূন্যহাত মাঝে আজিকা, ঔহাত মাঝে ভর দিয়া ব্রহ্মা আদি দেবগণ, ইন্দ্র, চন্দ্র, বরুণ, 33 কোটি দেবতা শূন্য অধ্যায়। আজিকা সেই ব্রজ বৃন্দাবনে শ্রী গোবিন্দের এরে গোচারণ লীলাহান, গোষ্ঠের যে প্রভুর যে এন্ডা গোষ্ঠ যারগা, এহান দেহিয়া 33 কোটি দেবতা, ইন্দ্র, চন্দ্র, ব্রহ্মা এবং মহাদেবরাংত আরম্ভ করিয়া তা দিয়ে আনন্দ ইয়া প্রভু, আজি ব্রজ বৃন্দাবনের এই যে নবলক্ষ ধেনু তুমি ধন্য, এতা হাবি ধন্য বুলি অত তানু চিহ্ন থায়া পুষ্পবৃষ্টি করানি। এসাদে করিয়া যিতারাগা সময়হানর মা, বনায় গচ্ছন বনজেক্ষণ হরি, যত যত সন্নিধে পদাম্বুজং, ততস্তস্য ব্রজগোঃ সমুৎসুকাঃ প্রকাশয়ামাসুঃ হৃদাম্ভোজশতঃ। তো ভক্তমণ্ডলী, ব্রজ বৃন্দাবনের সরোবর পারে যেতা গাছ উঠেছে, ওতাও মুনি ঋষি, যোগী ঋষি বুলিয়া এতা গোবিন্দ লীলামৃত মাতেরতা ভক্ত। আচ্ছা, তানু খালকরলাহান কিহান, এতা যে প্রভু গুরু রাখাত মাঝে যারগা এনা, প্রভুর চরণহান যার মাঝে পড়তই হবে প্রভুর চরণহান স্পর্শ হইতে। তো আমিতে প্রভুর চরণহান স্পর্শ না পেইতাম, ভক্ত বড় তাৎপর্য ব্যাপার। অন্য কেন হতা হইয়া মাতলে সেই বৃন্দাবনের এতা যে সড়ক পথে গুরু তার লক্ষ লক্ষ গুরু যে যিতারাগা সময়হানর মা এবং হাব্বির পিঠির মাঝে ভগবান শ্রীকৃষ্ণ যারগাগো বংশীধ্বনি করিয়া, সম্মুখতেও রাখাল উবা আছি, মুঙেতেও উবা আছি, পিঠিত এসারে করিয়া, গুরুতা হেই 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 করে যিতারাগা সময়হাত মাঝে, আজি সেই সড়কত ভক্তমণ্ডলী, যেতা গাছ উঠেছে, গাছ তাই খালকরলাহান কিহান যেগরাং প্রভুর চরণহান করতই, তার সেবাহান পেইতই, আমি তো প্রভুর চরণ স্পর্শ না পেইতাঙাই। গতিকে ও সড়কত আছে গাছ ওতা আগই আগর সাথে স্পর্শ করিয়া ভক্তমণ্ডলী, তাইলে যেগরাং ও প্রভুর চরণহান করো, হাবিগেও প্রভুর চরণ সেবা পেইতাঙাই বুলিয়া। সেই ব্রজ বৃন্দাবন যেতা গাছ ওতা, সড়কত আছে গাছ ওতা, আগই আগর লগে তানু হাবি স্পর্শ করিয়া থাইলা ভক্তমণ্ডলী। এবং ভগবানর চরণ সেবা করে। তৎশ্রীপদস্পর্শবরপ্রমোদৈঃসাফুল্ল রোমাঞ্চিত সর্বগাত্রী। ননন্দ নৃত্যানি তৃণানি ভূম্যঃ দূরৈরক্ষতাঙ্গানি চ রোহয়ন্। গুরু তার যে নখে, নখতাই খত করিয়া, অপেত্য, এতার জ্ঞান ধুলা, যেতা ধুলি নুকুলিল ওতা গজেদে কাহিল ওতা, 33 কোটি দেবতার আঙ্গে লাগিলগা, ওতা আহিয়া সমস্ত রাখাল ওতার প্রভুর সখাবৃন্দর গজে লাগিলগা, ওহানে ভক্তমণ্ডলী আরাক সুন্দর আছিল, আরাক চুনাহান আছিল। অত মাঝে আজি ইমা যশোদা গিথানকে পুতকরে নীলমণিরে বিদায় দেনা না মনিয়া ভক্তমণ্ডলী। আজি কৃষ্ণর পিঠিত মাঝে নন্দ মহারাজা, নন্দরানীও ইত্যাদি ব্রজবাসী ব্রজমাই ওতাও। এরপরে রাধারানী গিথানকও পিঠিত পিঠিত দেরিয়াও গিয়া আজি কিহান করলা বুলিয়া আমাদের রাস্তাঘর সম্মুখত মাঝে, ব্রজর সড়কত মাঝে, মাঝ পথ আর আগে, অত মাঝে ইমা যশোদা গিথানকে বারো নীলমণিরে খামকরলো, বাবা, বাসা, বাসা, বাসা। যিতেইগা নাই বাসা বুলিয়া ইমা যশোদা গিথানকে খামকরলো হানতে। বারো কেন্না মত মাঝে কৃষ্ণ, অত মাঝে উবা ইল, গুরু তা হাবি উবা ইলা, এরপরে সখা তা হাবি উবা ইলা। আজি ইমা যশোদা গিথানকে মাতলা, হে প্রাণের নীলমণি বাবারে, হে বাবা, মি তোরে বুঝিয়া নারলু বাবা। শতশঃ সন্তি মে গোপা নিপুণাঃ পালনে গবাং পালয়ামি স্বয়মিতি বৎসে কোঽয়ং দুরাগী। তো বাবা, এন্ডা, এই যে তি মনে মনে যে খালকরিয়া যে উড়াতাড়া যে করো, তোর বাবাই মি, তি আমার এক প্রাণের নীলমণি গো। আজি আমার পুতকগ তি আগে মানে একই এক নীলমণি বাবা তোরে পাসি আমার থইয়ের থইব বাবা তি হিন না পানির কাবু। মোর পুতকে কষ্ট না পানির কা বুলিয়া আমি শতশঃ সন্তি মে, শত শত রাহাল থসিতা গুরু দাস আনার কা বুলিয়া, গুরুরে রাহানির কা বুলিয়া, গুরু তালাবি করানির কা বুলিয়া থসি বাবা। এতা হাবি বেলিয়া, তি নিকাই মে ঘুমত্ত উঠানির সঙ্গে সঙ্গে ইমা, বড় সাল করে দে, মি গুরুর হাত চিঙ্গা, এই যে বাবা, তোরে বাবা, মি কত ইয়ে করিয়া বুঝিয়াও বাবা নোয়ারলু। হানতে এতা হাবি মানু এতা হাবি থাইয়া থসি তোর বাবাই মিয়ে, এতা হাবি বেলিয়া বাবা, তি নিকা নিকা গুরুর হাত জাগা বাবা, বারো, গুরুর আহাত্তে যারগা ঠিক আছে, বারো কথাও না হুনর। যেমন বালো অতি মৃদুল তত্র বিমুক্ত ছত্র পাদুকা দীনং ভ্রমসি কান্তারে জীর্ণতাং পিতরৌ। বাবা, এতি যারগা ঠিক, মি তোরে তোর চরণহানাত মাঝে কোনো যেমন খরম আহানৌ নেই, চরণহানাত মাঝে খরম আহানৌ নেই এবং মানে পাদুকাহান নেই, এর গজে বারো তোর আতহাত মাঝে কোনো রকমের ছত্র মানে সাথী আগো নেই। তে বাবা, আমি তে তোরে চেয়া আসি, আগ্গ নয়নর মণিগো বাসিগো, তোর বাবাই মিয়ে। এমকার তি বনহানাত যিতেগা, বনহানাত গিয়া হমিতেগা অপে, অপে যদি বরন দিলে তি কিহান করতেই বাবা, তি তিংতেই। বারো ব্রজের এ কঠিন মাটি এহানর মা কত কাটা আছে, কত কিছু আছে বাবা, তোর চরণহাত মাঝে বিধতই। হানতে বাবা, কিহান অইতইতা বুলিয়া ইমা যশোদা গিথানকে গৌর ভক্তমণ্ডলী বারে বারে পুতকরে আজি সড়কত মাঝে কলকরিয়া, মায়া করিয়া, আজি এসাদে করিয়া কৃষ্ণরে খাম করিয়া থইল। প্রভু ভক্তের অধীন ভগবান আজি বাৎসল্য প্রেমবতী ইমা যশোদা গিথানকরে আজি সেই সময়হানর মা বেলিয়া যানা নুয়ারল কুংগই? জগদীশ্বর ভগবান শ্রীকৃষ্ণ বাৎসল্য প্রেমময়ী। আজি প্রাণের প্রাণ যে গোবিন্দ, লীলা পুরুষোত্তম গিরক যেগ, যে প্রভুগরে অনাদি অনন্ত ব্রহ্মাণ্ডর মা মুনি ঋষি যোগী ঋষিয়ে আজি নিংকরিয়া যেগরে নাপেইতারা, মনহান পর্যন্ত ধরে নুয়ারতারা, ও প্রভুগরে আজি ইমা যশোদা গিথানকে পুতকগ পেয়া ভক্তমণ্ডলী আজি তেই পুতকরে শাসন করিরি, পুতকরে আজিকা শাসন করিরি ইত্যাদি। আজি এই লীলাহান, অষ্ট লীলাহান বা সড়কর মাঝে তেই খাম করিয়া থইল ইমা যশোদা গিথানক। প্রভুয়ে কিহান মাতে? ইমা যশোদা গিথানকে, বাবা তোর আতর মাঝে সাথীগো নেই, বরন পড়লে তোর গজে বরন পড়তই। চরণহানাত মাঝে পাদুকাহান নেই, তোর চরণহানাত মাঝে কাটা বিধতই। বাবা, তে আমি মালক বাপক অইয়া আমি ঘরে কিসাদে থাইতাঙাই? এরপরে তোরে বুঝানি নুয়ারলু বাবা আমি। শত শত তোর বাবাই মিয়ে গুরুর আহানিকা মানু থসি, ওতা আমি থইয়া তি গুরুর আহাত মানু গান। প্রভু আজি মাতলতা গৌর ভক্তমণ্ডলী। এই মা, তি মাতুরি যে কথা, ইমা মিতে হুনলু নাই। গোপালনং স্বধর্ম ন্যস্তাস্তু নিঃছত্রপাদ। বাবু। যথা গাবস্তথা গোপাস্তৈঃ ধর্মসূনুঃ। তুমি খালি বাসাবে। অতএব গৌর ভক্তমণ্ডলী, আজি আমার গোবিন্দ কৃষ্ণ, ইমা যশোদা গিথানকরে মাতের, ইমা, এই যে এমকার জনম এহানর মা আমি গোয়ালর ঘরে আইয়া উদ্দেশ্য আগো। হানতে গোপালনং স্বধর্ম। ইমা কি দিয়া তি হার নাপাউরি ইমা? গোয়ালর ঘরে মি তো গোয়ালগো ইয়া, গোয়ালর শৌগো ইয়া উদ্দেশ্য আগো। গুরুর আহানি হানতে, গুরু তালাবি হানতে গোয়ালর মোর নিজস্ব ধর্মহান নাই ইমা। মোর ধর্মহান মি পালন করি। গোপালনং স্বধর্ম ন্যস্তাস্তু নিঃছত্রপাদ। অতএব ইমা, ইমাই মাতুরি যে মোর মি সাথীগো আমার নেনারকা বুলিয়া, মোর সাথীগো থাইলে বরন পড়লে মি সাথীগো ইয়ে করতৌ, মোর গজে বরন না পড়তই। এবং মোর পাদুকা নেনারকা মাতুরি, পাদুকাহান মোর চরণহাত মাঝে মোর থাইতই, মোরাং কাটা না বিধতই। কিন্তু মি না তিংতৌ এবং মোর চরণহানাত মাঝে কোনো কাটাই মোরে আঘাত না করতই। কিন্তু মোর গুরু তাতে বরন দিলে তানুতে তিংতাই, তানুর চরণহানাত মাঝে কাটা বিধতই, ইমা অহানতে কোনো ধর্ম আর নাই। গতিকে আজিকা ইমা যশোদা গিথানকরে মাতেরতা ইমা, ধর্মাৎ আয়ু যশ ধর্ম রক্ষতি রক্ষিতং স কথং ত্যজতে মাতরৌ পীষু ধর্ম অস্থির। যে ভক্তমণ্ডলী, লেরিকতে ইমে হাবিগো হুনিয়ার, হাবি বিশেষভাবে ভগবান শ্রীকৃষ্ণই আজি গোষ্ঠহানর মা ইমা যশোদারে মাতলো, ইমা মিলে এমকাতে গোয়ালগো আমি উজ্জেসু আগো, গোয়ালর ঘরে উজ্জেসু আগো। মোর স্বধর্মহানতে গরু রাহানিহান মোর স্বধর্ম। অর্থাৎ স্বধর্মহান ভগবান আমার প্রভু পর্যন্ত তা নিজে মাতানি মোর স্বধর্মহান মি রক্ষা করে রাখ। তো ভক্তমণ্ডলী, আমি যে ক্ষত্রিয় কুলে এমুকার যে আমি আহাসি বিষ্ণুপ্রিয়া ইমার জীব, মি হাবিরেও অনুরোধ করুরি। এবং শ্রীমদ্ ভাগবতে সাংখ্যযোগ মাতেছে, স্বধর্মাচরণং সত্তা বিধর্মা চ নিবর্তনং দৈবাল্লব্ধেন সন্তোষো আত্মবিচরণ। তৃতীয় স্কন্ধে সাংখ্যযোগে ভগবানে মাতেরতা ইমা, আরে, নিজর ধর্মহান, স্বধর্মাচরণং সত্তা ইমা, নিজর ধর্মহান যত সময় পর্যন্ত না মরিসত মাই তোর ধর্মহান তি পালন করিয়া থাইছি। গীতাত মাতিছে আনো। বিধর্মা চ, আরাক ধর্মহান ইমা দৌ নিকালিয়া দেহাই রতি হন গ্রহণ না। বিধর্মা চ নিবর্তনং দৈবাল্লব্ধেন সন্তোষো আত্মবিচরণার্থম। দৈবা, আজিকার যে কোনো কাম আহান করলু, যে কোনো পূজা আহান করলু, বা নাম কীর্তন আহান গাইলু, মি পানা থকিসি রূপা 5000। এখন যদি আমি 500 টাকা পাই, তাইলে তি মনে করিস, ও 500 টাকাহান তোরে ভগবানে দিলহান, দৌ তোরে দিলহান, অহান্ন তি সন্তুষ্ট হই। আত্মবিচরণার্থম মানে কিতা? এটা আত্মদর্শী বা জ্ঞানী ব্রাহ্মণ পণ্ডিত ঔতারে তি সম্মান করিস। সম্মান করিস। এহানে আজি শ্রীমদ্ ভাগবতে সাংখ্যযোগে আমার প্রভুয়ে আমারে হাবিগিরে ভাগবতে মাতেছে আন ভক্তমণ্ডলী। আত্মবিচরণার্থম মানে কিতা? জ্ঞানীদেরকে লেরিকুলাই হোক, ডাকুলাই সালপা হোক, ব্রাহ্মণ পণ্ডিততা হোক, এমনি আমার সমাজর এরারে আপনার মানে কোনো রকমের কোনো ভিতরে ইয়ে না থইয়া একদম সুজা সরলভাবে তার যতটুকু পারো তার সম্মান করতে। এ পণ্ডিত গিরক আইলে তা, এই যে সম্মান, ভিতরে মানে কোনো কিছু না, তার শ্রদ্ধা সম্মান করানি। এহান শ্রীমদ্ ভাগবতে মাতেছে এহান ভক্তমণ্ডলী, মোর কথা না, এইগার কথা না। হান্তে ধর্মাৎ আয়ু যশ ধর্ম, ধর্মাৎ আয়ু যশ ধর্ম রক্ষতি রক্ষিতং। তি যদি ধর্মহান যদি রক্ষা করো, তোর স্বধর্মহান যদি তি রক্ষা করো, তোর ধর্মহান যদি তি সঠিকভাবে রক্ষা করিয়া তি যদি চলর, ও ধর্মহানে তোরে রক্ষা করতে। এহান ভক্তমণ্ডলী, মাতাইতে নাগরের প্রমাণ স্বরূপ যেমন আমি ঠিকতে নেই লেরিকর মাঝে বহিয়া মাতানি মি হাবিরে মি অনুরোধ করিয়া, এটার প্রমাণ আমরা পাইছি 71-এ। 71-এ আন প্রমাণ পাইছি আনে ভক্তমণ্ডলী। কি দিয়া? যেতারাং কাঠি নকুন চন্দন আসিল তা, ওটা পাঞ্জাবি কিতাও নাও করেছে। পাঞ্জাবি কোনো ওটারে কোনো কিছু নাও করেছি ভক্তমণ্ডলী। এই যে স্বধর্ম আচরণে অসারে অসায়ন ভক্তমণ্ডলী। আজি গোবিন্দ কৃষ্ণ মাতই মা নিজর স্বধর্মহানতে নিজে পালন করানি লাগে না। এই যে, অতএব আজি ইমা যশোদা কিধানকে গৌর ভক্তমণ্ডলী। আজি অনাদির আদি শ্রী গোবিন্দ কৃষ্ণের এই যে কথাটা শুনিয়া ইমা যশোদাই মনে মনে অন্তরে খালকরেরি করব। ये तो बच्चा लड़का है, इसका उम्र होगा 5-6 साल होगा, और ये जो बात बोलता है, माने जिसका 100 साल हो गया, वो भी बोलने नहीं सकेगा। মানে যেগোটা 100 বছর ইতই, বুজন হব পর্যন্ত, এরে মোর 6 বছর, 5 বছর সব যেটা মাতে, 100 বছরে বুজন হব মাতে নরবো। ইমা যশোদা কিধানকে, মানে তাই চিন্তা করি তা, মোর পিতা যেটা তা মাতলো, তাতে মিছা তাতে আখ্যানও না হয়। তাতে এ কথা তা বৈদ্য বইয়া মাতে। কিন্তু তেইতে হার না বেরিয়ে যে ও জগদীশ্বর অনাদির আদি গোবিন্দ, সেটা তো সে বুঝতেছে না। কিয়া বৃন্দাবনে যে এমকার যে দ্বাপর লীলাহান, অর্থাৎ ভগবানের যত লীলা আছে, এর মধ্যে সেই ব্রজ বৃন্দাবনর লীলাহানর মা, এমকা গৌর ভক্তমণ্ডলী, যোগমায়ার প্রভাবহান নিয়াম আছে। বৃন্দাবনে যোগমায়ার মানে ইয়েহান, এতা কার্যকলাপটা কিন্তু পুরো সাংঘাতিক রকমের। যোগমায়া কি? যোগমায়া একদম, মানে সংক্ষিপ্তভাবে যোগমায়ামুপাশ্রিত, অযোগমায়ামুপাশ্রিত। তা যোগমায়া মানে, যেমন আমি চিন্তা করি, যেমন এরে মানু ঔগো, এরে মানু ঔগো জীবনে কোনোদিন না মিলবা। এরে জিনিস এহানে, এরে জিনিস এহানে কোনোদিন না মিলবো। ঔহানরে দগিরে যেমন মিলা দেনা, ঔ দুহানিরে মিলা দেনা, ঔ যেগো পারিরি, ঔ গিথানকর নাঙহান যোগমায়া। বারো অযোগমায়ামুপাশ্রিত, অযোগমায়া যেমন দুগো মিলিয়া আছে, খুব অন্তরঙ্গ, এমন অন্তরঙ্গ যে জীবনে মানে মানু মাতলা আগে। না এরে দগি জীবনে কোনোদিন তানু দগি এদিক সেদিক অইতা ইতা না। এতারে কোনো খেইকরানি নাও পারতাই, এতাই মে সাথে তাই যাই। ঠিক ঔতারে যেগো খেইকরেইরি ঔ গিথানক ঔগো যেমন মিলিয়া আসি দগিরে যেমন দুই পথে করেইল। ঔগর নাঙহান ইলতাই অযোগমায়ামুপাশ্রিত। অর্থাৎ যোগ করা এবং দগিরে বিয়োগ করে দেন। এরপরে অযোগমায়ামুপাশ্রিত, যোগমায়া শব্দ অত্যন্ত গভীর শব্দ, আমি ভক্তমণ্ডলী। মি হাবিরে মাতুরি, ভক্তমণ্ডলীরে, আজিকা বিদেশে থায়া হুনতাঙাই, মাধবপুরর জোড়া মান্ডপে যে জাগাহানর মা মহারাস অর। আজি ভক্ত যে কোনো কারণে নিয়ামপারা ভক্ত না আসি, নাইলেও যেতা আহেসি, আমার পরগনাগর সেরা মানু যা আহেসি ভক্তমণ্ডলী আপনারা নেটে চেইতাঙাই এহান, আজিকার এই অনুষ্ঠান এহান, আনতে ভানুগাছের এই আমার জোড়া মান্ডপে মহারাসর মান্ডপ, আচ্ছা, আজি ইমা যশোদা গিথানকে, নামে শৌগ নাই অরতে। শৌগ না আমার পুত বোধ 5-6 বছর আছে। ঔ শৌগই না। এছাড়া কত সময় হাইতাও মাততারা, মিছাতাও মাততারা। ঔহান খালকরিয়া ইমা যশোদা গিথানকে অনিষ্ট শঙ্কা, অনিষ্ট শঙ্কা কুলিতা তথাপি গোপান্ সমাহূয় জগাদ মাতা। এতা আমি যত প্রভুয়ে যেতা এতা মাতলো তা হাব্বি চিন্তা করিয়া চাইল। এতা মানে এসারে কথাহান মিছাতা না অই মোর পুতকে মাতলো তা। শৌগ অইল, তা সব কিছু হাইতা। এরপরেও মালক বিদায়, ইমা নাই। মালক বাপকে খালকরতা, আমি শৌ এসারে মাততারা পাবো। অনিষ্ট শঙ্কা। অনিষ্ট শঙ্কা আনতে গেলে মোর পুতকে বা গুরুর আঘাত, হমিতে গা, বনহার ভিতরে। অনিষ্ট শঙ্কা। বনহানর মা কত হবানি জীবজন্তু আছে। বাঘ আছে, সিংহ আছে, শুকর আছে, কত কিছু জীবজন্তু, হরপ আছে, কত রকম আছে। উতাই মোর পুতগরে যদি কোনো সময় আহান করতারা বা জিতেগা মোর পুতগ। ব্রজ বৃন্দাবনে এমন জাগা আহানর মা, রাস্তা চারিও পাঁচগো আছে। যদি উল্টাতে বনহানে না গিয়া মোর পুতগ সড়ক পাহুরিয়া বারো উত্তরতে জানা তো আছে, আর দক্ষিণে গেলে কেন অইতো? মোর পুতগরে তার বিচার না অইতো। এই যে ইমা যশোদা গিথানক, নন্দ মহারাজার অন্তরের ভিতরে এই যে খালপাহান ভক্ত আছে। ইমা যশোদা গিথানকে গৌর ভক্তমণ্ডলী আমি সংক্ষেপ করে নিতুগা। সুভদ্র মণ্ডলী ভদ্র বৎসব বলভদ্রকং সমর্পিতোঽয়ং যুষ্মাসু বালোঽতি মৃদুলচঞ্চলঃ। অর্থাৎ ইমা যশোদা গিথানকে মাতলো, কারে? বলভদ্র, বলরামরে মাতলো, সুভদ্ররে মাতলো, বাবা বলরাম, তিতে জেঠা বেয়ক, তিতে বাবা, এপা ডাঙরও অইলে, তি সিয়ানও অইলে, ভালো মন্দ তি আজি হারপারগো। গতিকে তোর বেয়ক খুলা হতে, বাবা, এরে নীলমণি হতে অত্যন্ত বালো অতি মৃদুল চঞ্চল, অত্যন্ত চঞ্চলগো। আনতে বাবা, তোর আতহানর মা আমি সমঝাইলু, বাবা, তোর আতহানর সমঝাইলু, তি যেসারে তোর বেয়করে নিতেইগা বনহানর মাঝে, দিয়ো বেইবুনি তিলিয়া গুরুইটা রাহিয়া, বারো সেঙ্ক ঘরে ফিরতে তোর বেয়করে লইয়া বাবা তি আই। অঙ্গে সুতস্যাৎ, অঙ্গে সুতস্যাৎ করেণ মাতা স্নিগ্ধাঃ পুষ্যন্তি ঈশ্বর নাম মন্ত্রৈঃ। নৃসিংহ বীজস্য বিধায় রক্ষাং প্রবন্ধ রক্ষামনিজস্য। অর্থাৎ ইমা যশোদা গিথানকে এক নম্বরে বলরামর অর্থাৎ সমঝা দিল, বারো যেতা তার বয়সে খানি বেশি হাবিরেও মাতেইল। এরপরে আজি কৃষ্ণর দেহাগর মা, কৃষ্ণরে সমস্ত দেহগর মাঝে কিহান করলো ইমা যশোদা গিথানকে? ঈশ্বরর নাম মন্ত্র, ঈশ্বরর নাম মন্ত্র, ঈশ্বর কিসারে ঈশ্বর। আজি শ্রী গোবিন্দ লীলামৃতে ইমা যশোদা গিথানকে কি মন্ত্রহান পুতকরে সৎকরেইল, অর্থাৎ নৃসিংহ বীজস্য বীজায় রক্ষা। নৃসিংহদেবর, ভগবান নৃসিংহদেবর বীজগ পুরা কৃষ্ণর সমস্ত দেহাগর মাঝে সল করে দিল এবং নৃসিংহদেবরে ভক্তি করলো। অর্থাৎ নৃসিংহদেবর বীজগণ ইয়া গ্রহণ করে, কবচ গ্রহণ করে, তার আতহাত মাঝে, তার অর্থাৎ কৃষ্ণর আতহাত মাঝে বিদা দিল ভক্তমণ্ডলী। আজিকা অত মাঝে ইমা যশোদায়, ইমা যশোদা গিথানকে পিতকরে কৃষ্ণরে নীলমণিরে যেসাদে আজিকা আদর করলো, যেসাদে ভগবানর নামহান সল করলো, ইমা যশোদা গিথানকে তেইর অন্তরে খাল করলো, আজি মোর ইমা, মোর ইমা যশোদা গিথানকে মোরে এত এত বানা পেইলি। সংসারে আজ মানে যেতা শৌ সুমারা পাসি, যেতা হাব্বিকেও মালক বাপকে এসারে বানা পেইতা। হানতে ভগবান শ্রীকৃষ্ণ গৌর ভক্তমণ্ডলী, প্রভুয়ে আজিকা ও সময়হানর মা, আজি ইমা বুলে মাততারা, ভূমৌ গরীয়সী মাতা, স্বর্গাৎ উচ্চতরঃ পিতা, জননী জন্মভূমিশ্চ স্বর্গাদপি গরীয়সী। ন তস্য নিষ্কৃতি তাপস্যু শতৈরপি। শতবৎসর পূজা করলেও মানব কাকা, শতবৎসর পূজা করলেও মানব বাপকর ঋণ শোধ করে নোয়ারতারা। এর মধ্যে বাপকরতা একটু যদি সামান্য দিলেও মানবতাতে জন্মে জন্মান্তরে শোধ করে নোয়ারতারা। অহানই আমার সনাতনীর মানে চূড়ান্ত সিদ্ধান্তহান মানবর ঋণ শোধ করানি বলে। হানতে ইমা যশোদা গিথানকে কিহান করলোতা ভক্তমণ্ডলী, আজ্ঞামাতুঃ পিতরীতি সুতং স পতন্তবদাৎ। ইমা যশোদা গিথানকে যেসারে আমার কৃষ্ণরে নীলমণিরে যেসারে আদর করলো, যেসারে পুতকর অনিষ্ট খাল করিয়া অহান করলো, ওতা করলো, বীজমন্ত্র করলো, ওতা আমি ইমা যশোদা গিথানকে যেতা করলো, আজি জগদীশ্বর ভগবান শ্রীকৃষ্ণ, আজি সমস্ত অনন্ত কোটি ব্রহ্মাণ্ডে যেতা ভক্তবৃন্দ আছি, হাবিও দেহানির কা বুলিয়া, হাবিও হারপানির কা বুলিয়া, হাবিও অসারে মালকরে ইয়া করানির কা, মালকগ শ্রদ্ধার বস্তুহান, ইমারে শ্রদ্ধা করানি লাগে তা, এহান দেহা দেনার কা বুলিয়া, আজি শ্রী গোবিন্দ লীলামৃতের রসহানর মা ভক্তমণ্ডলী, আজ্ঞামাতুঃ পিতরীতি সুতং সম্পতন্ত পদান্তে দিব্যাং ধৃতারীতি নিদধতৌ স্তন্যবাষ্পাম্বুসিক্তম্। তাহলে ইমা যশোদা গিথানকরে সড়কগত মাঝে, সড়কগত দেহাত মাঝে, সড়কগত মাঝে যে দীঘল হইয়া পড়িয়া আজি মালকর চরণাত ধরিয়া, মালকর চরণাত ধরিয়া আজি ভগবান শ্রীকৃষ্ণ হমা দিয়া ইমার চরণাত মাঝে যশোদা গিথানকরে হমা দিয়া দীঘল হইয়া পড়িয়া থাকতে। আজি ও সময়, আজি প্রভুয়ে যেসাদে ইমা যশোদা গিথানকরে ভক্তিহান করলো, ইমা যশোদা গিথানক জগদীশ্বরগরে আজি পুতক করিয়া পাশে বাহানা এমনি পুতকরে না দেখিয়া সেকেন্ড আহান থানি নোয়ারিনি। পুতকরে আজি প্রেম পকিয়া পুতকরে কলকরিয়া ধরিয়া আজি কিহান করলো তা বুলিয়া মাঝেতে চুম্বন্তৌ তৎবদনকমলং মার্জয়ন্তৌ করাভ্যাং জিঘ্রন্তৌ তং শিরসি পিতরাবুহতু বাষ্পকং। অর্থাৎ পিতকরে ধরিয়া, কলকরিয়া, এরপরে পুতকরে চুমা দিল এবং পিতকরে সমস্ত দেহাগ মাথিয়া দিল, এরপরে গত হুনে দিল, এসারে করিয়া আজি কৃষ্ণরে ইমা যশোদা গিথানকে আজি অসারে সেই ব্রজর সড়ক ভক্তমণ্ডলী, আজি অসারে ভক্তমণ্ডলী, আজি মালকরে হমাইতে, ইমা যশোদা গিথানকরে নীলমণিয়ে গোবিন্দ কৃষ্ণ হমাইতে, আজি সড়কর মাঝে যে জাগাত হমাইতই, অহাত মাঝে গোবর আছেতা, না হবানেই কোনো বস্তু আছেতা, না অপেইত মাঝে কাটা কারিগর বিত্তইতা, অহান নাও চাসে ভক্তমণ্ডলী। জীবন গই আমাদের। তা কিয়ান আপনি আচরি ভক্তি ভক্তরে শিখে, আগে আচরণ করিয়া, আজি গোবিন্দ কৃষ্ণর সমস্ত ব্রহ্মাণ্ড যেতা আছে, আমারে তোমারে হাবিরে, ইমাগরে এসারে হমার না থবরতা, ইমারে এসারে শ্রদ্ধা করানি থবরতা, এহানই সেগান ভক্তমণ্ডলী। আসল লেরিক হুনানির তত্ত্ব বিষয়হান এহান, আজি ভগবান এসা প্রত্যেক পদে এসারে দেখা দিয়া যাবে। এরপরে আজি ইমা যশোদা গিথানকে কিহান করল বুলিয়া মাতলেতে, বুদ্ধৌ ভুইভাং ভবতু ভবতু রক্ষিতা শ্রীনৃসিংহোৎসন্তপন্থা বনমপি শুভং। ভাবুকা দিগ্বীথিকচ্ছ সা গম্যাসং পুনরথ গৃহং মঙ্গলাঙ্গিতস্তং দত্তানুপবস ইতি মুদে বৎসলাখ্যং। হে গোবিন্দ, হে নৃসিংহদেব, মোর পুতক হয় যাতে বনাত মাঝে আজি গুরুর আহাত দিতেগা। রাস্তা চারিগো আকপেট মাঝে সুপথে যাতে উল্টা ইয়া হার না পেয়া, উল্টা পাল্টা না জানি, তুমি বনাত মাঝে জানা গুরুর আহাত মাঝে। এরপরে যেসাদে যারগা অসাদে হে প্রভু তি লগে থাইয়া, কৃপা তোর কৃপায় বারো, পুনরথ গৃহং মঙ্গলাঙ্গিতস্তং, অর্থাৎ পুনরপি গুরু আহিয়া, গুরু ডাকইয়া, পুনরপি বারো আরা গুরু ঘরে আইয়া ভগবত গায়ন নৃসিংহদেব ভিতরে বারে বারে হমা দেউরি বুলিয়া, এসারে করিয়া ভক্তমণ্ডলী, আজি ইমা যশোদা গিথানকে কিহান করল তা বাতে সময় হয়, পিতকরে বিদায় দেনা না মনিয়াও, আজি বিদায় ইল, ইমা যশোদা গিথানকরে নন্দ মহারাজারে আটটাই বারো দরিয়া, তেনা ফিরিয়া আনলা। রাধারানী গিথানক কিহান করল, এবাতে তেও ঘরে যাবতে জানা না মনিরি, সখী কত বই, তেরে দল্লা, ও সময় আনার মা। সখী অতাই তেরে যেপা দল্লা বই রাধারানী গিথানকে। গোবিন্দ ইঙ্গিত করল, হে রাধে, তুই কি যা এত নুঙি না পাবিতা? তুই যাগা, তোর সখীর লগে তুই ঘরে যাগা বারো। আরে কত সময় পরে বারো তোর কুণ্ড, রাধা কুণ্ড, কুনাই টাঙাই। তুই অসারে যদি মনহান খারাপ করলে, মি কিসাদে জিতু কথা বলবো? কৃষ্ণ ইঙ্গিত করল ভক্ত। এই ইঙ্গিতর সাথে রাধারানী গিথানক আনন্দ ইয়া, এ মোর প্রভুরে খানি পিছেতে বারো দর্শন পেতৌগা বুলে তেও মনহান শক্ত করিয়া, তেই যাবত গেলিগা ভক্তমণ্ডলী। বারো ইমা যশোদা গিথানক যা যা দৌ, দৌ বাদ নেই, হাব্বি দৌরাং সমঝা দিয়া, দৌলি সিনেমা সমঝা দিয়া, তেইরও বারো কত হই ধরে ধরে, এই মা যশোদা গিথানক থেকে ধরে মনহান বাগো বললে আমি জানি না, এবার তেইরও দরিয়া। প্রভু বারো আস্তে আস্তে তার রাখাল তানো হেই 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 করিয়া ভক্তমণ্ডলী বন্যাত মাঝে গিয়া প্রবেশ করল। আজি এসাদে জাগা আনার মা, খানি ভক্তমণ্ডলী আন আজিকার আন মাততে অনেক ভুল ভ্রান্তি ইতেও পারে, ভক্ত আবিগে ভুল ইলেও আবি সংশোধন করে দিবাং, ক্ষমা করে দিবাং, এটা তিলদে আছি। যে আবিরে বারে বারে ভক্তি করুন। বারো আন নেটে যিতইগা আন্তর্জাতিকভাবে, আন্তর্জাতিকভাবে সমস্ত ভারতবর্ষেও চেইতাঙাই এবং অন্যান্য দেশেও চেইতাঙাই, আমেরিকা, লন্ডনেও তো আমার যারা ইমার জীবত আছে বিষ্ণুপ্রিয়া, তানুও চেইতাঙাই। মি হাবিরে, মি আজি এই জোড়া মাণ্ডপের এপেই মাঝে যে আমার রাধা গোবিন্দ যেতা আছে, তানুর চরণে মি ভিক্ষা চাউরি। আপনারা হাবিরে ভারতবর্ষত্ত বা যে বাইরেত্ত যেতা চেইতাঙাই, হাবিরে প্রিন্সিপাল করিয়া থাকতে, হাবিরে বলি করিয়া থাকতে ভক্তমণ্ডলী, পরে যেতা ভক্তবৃন্দ আজি শ্রবণ করলাম, হাবিরে রাধা গোবিন্দে কৃপা করে তানুর চরণে জন্মে জন্মান্তরে প্রেম স্বভাব থাকতে, বারো আজি যে কর্মধারীয়ে তার বাপকর কা বুলিয়া, পিতা গুরুর কা বুলিয়া যে অনুষ্ঠান আন করতারা, আজি গোবিন্দর সেবা আন পেইলা, ভক্তর সেবা পেইতাই, ব্রাহ্মণর সেবা পেইতাই ভক্তমণ্ডলী। আজিকা মোর রাধামোহন দাস যে গিরকর কা অনুষ্ঠান আন করলাম, তা আজি প্রথমেই লাগতেই তার গুরুর কৃপা, তার গুরুর কৃপায়, আজি সমস্ত ভক্তবৃন্দর কৃপায় ভক্তমণ্ডলী তাও বেশি দূরিয়া না যাগা, বৃন্দাবনে প্রভুর সেবা, রাধা গোবিন্দর সেবা করিয়া তাদের অনন্তকাল, অনন্ত যুগ। বা তার শৌশুমারা আছে তো, বলিয়া হাবি সুন্দর সুস্থ ইয়া, তার পরিবারে যেতা আছে হাবি বলিয়া, খাইয়া সারে বছর বছরে পিতৃকর্মও করানি, গুরুজন পরিজনর কর্মও করানি, গোবিন্দর, সর্বোপরি গোবিন্দর সেবাও করানি। আনতে গোবিন্দই কৃপা করলে বলিয়া থইলে ওটা নাই। তো প্রভুরে মি বারে বারে ভক্তি করিয়া, আজি ভক্তমণ্ডলী হাবিকেও, ভুল ভ্রান্তি হাবিকেও বারে বারে আধকিয়া মাতুরি, ভুলিলেও হাবিকে ক্ষমা করে দিবাং, সংশোধন করে দিবাং দিয়া। এসারে জাগা আর খানি হিন জিরিলে হবাই দিয়া। হাবির চরণে ভক্তি করি। বাবা, বন্ধ করে দে। বাবু, বন্ধ করে দে।